너 나중에 후회할 거야. 금세 내가 왜 저런 아저씨한테 좋아한다고 했나 할 거야. 네가 진짜 좋아하는 사람을 만나면. 그러니까. 그렇다고 해도 지금 내 마음은 아저씨한테 있잖아요. 네가 그새 다 잊었나 본데. 나랑은 안 엮이는 편이 너한테 좋아. 나 나쁜 새끼잖아. 돈 때문에 너한테 접근하고. 그동안 너 이용했잖아. 이용하려고 한 마음밖에 없어요? 정말로? 설사 그렇다고 해도 상관없어요. 아저씨가 나한테 그랬잖아요. 링 위에 어떤 미련도 후회도 남기지 말라고. 그래서 결심했어요. 링에서도 이기고 아저씨도 후회 없이 좋아하기로요. 그러니까 그냥 좋아하게 해줘요. 그거면 돼요. 나 밀어내지 말라고요. 예전처럼 아저씨 잔소리 듣고. 툴툴거리고. 그거면 되니까. 알았죠? 알았죠? 이제 갈게요. Gesellschaft 땀 당연히 귓가에 들리는 너의 숨겨 난 그거면 돼 I'll only look at you The reason why I love you 눈을 감아도 꿈처럼 피어나는 I'll only look at you